식물성 식단과 폐쇄성 수면 무호흡증과의 위험 상관관계를 조사한 대규모 분석 연구 결과에 따르면 정제 탄수화물이 많고 설탕이 많이 함유된 음료, 염분이 많은 음식을 섭취하는 건강하지 않은 식물성 식단을 섭취하는 사람들은 폐쇄성 수면 무호흡증에 걸릴 위험이 더 높다는 사실로 밝혀졌습니다. 폐쇄성 수면 무호흡증을 앓고 있는 사람들은 종종 큰 소리로 코를 골고 호흡이 시작되었다 멈췄다 하며 여러 번 깨기도 하는데, 이는 피로를 유발할 뿐만 아니라 고혈압, 뇌졸중, 심장병 및 제2형 당뇨병 등의 위험을 증가시킬 수 있습니다. 건강에 해로운 음식과 단 음료의 섭취를 최소화하면서 다양한 채소, 과일, 통곡물을 식단에 포함하면 건강을 향상시킬 수 있다고 하니, 건강한 우리의 삶을 위해 풍부한 식물성 식단을 섭취하도록 노력합시다. 그런 식물성 식단으로 폐쇄성 수면 무호흡증 위험 핵심 요소인 염증과 비만을 감소시킵시다.